สวัสดีครับ พี่น้องทุกหม่องทุกบ่อนทั่วไทย พี่น้องเอฟซี ทั้งต่างประเทศและทั้งลาว ทั้งไทย มื้อนี้ตาสิงห์ทองทำเกษตรก็พาออกมาเบิ่งทุ่งนาเนาะ ทุ่งนาไถไว้แล้ว เบิ่งฝนตกใส่ทีละนิดทีละหน่อย หญ้าขึ้นแล้วพี่น้อง สิได้ไถซ้ำอยู่ ถึงเวลาหว่าน ถึงเวลาหว่านก็ได้มาไถ ตอนนี้ก็ยังแต่ต้นปีต้นเดือนอยู่เนาะ ก็เลยบ่ทันได้ลงมือ พุ้นล่ะ เดือนกรกฎา เดือนพุ้นล่ะ ก็สิหว่าน ใกล้ๆ สิเข้าพรรษาพุ้นเนาะ จั่งค่อยสิหว่าน เพราะว่าช่วงนั้นก็ย้านฝนแล้งเนาะ ก็เลยบ่กล้าหว่านแต่หัวปีพี่น้อง มื้อนี้ก็ตาสิงห์ทองทำเกษตรก็เลยพาออกมาเบิ่ง เบิ่งนี่ พามาเบิ่งครับพี่น้อง พามาเบิ่งว่าเป็นจั่งใด พี่น้อง ตาม พามาเบิ่งครับพี่น้อง เลาะเบิ่ง เบิ่งจั่ง ดินก็บ่ทันนี่ปานใด ดินก็แห้งอยู่ บ่ทันสิไถได้ แต่ว่าช่วงเวลาหว่านจักสิเป็นจั่งใด จักสิแล้ง จักสิฝนก็บ่ทันฮู้เนาะ ขอบคุณพี่น้องยูทูบทุกหม่องทุกบ่อนที่เข้ามาให้เป็นกำลังใจกับช่องตาสิงห์ทองทำเกษตร ครับ จั่งใดก็ติดตามให้เด้อพี่น้องทุกคนทุกคน เพื่อนก็บ่ทันได้หลายนะ เพื่อนก็บ่ทันหลาย เฮ็ดก็ขาดๆ ดอนๆ พี่น้องเอ้ย เฮ็ดจั่งใด เพราะว่าตาสิงห์ทองเป็นชาวนา เป็นเกษตรกรรมเนาะ ก็ต้องเฮ็ดนาเฮ็ดสวนเนาะ ก็เลยบ่มีเวลาปานใดพี่น้อง มีเวลาก็สิมีเวลาตอนเช้าแหน่จักหน่อย โดยมากก็บ่ได้เฮ็ด ก็ต้องไปเฮ็ดงานเนาะครับพี่น้อง ต้องไปดูแลสิ่งของที่เฮาเฮ็ดไว้ เป็นอ้อยเป็นหยังเนาะ ครับ สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ล่ะครับพี่น้อง ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ที่เข้ามาติดตามกับให้กำลังใจกับตาสิงห์ทองทำเกษตรนะครับ